나의 하늘은 너무 낮았고 내게 주어진 땅은 너무 좁았다 그래서 난 바람이 되었다 주먹을 쫙 펴는 순간 온 세상을 얻을 수 있습니다 무술을 가르쳐줘 힘없는 정의는 무능력이고 정의 없는 힘은 공력일 뿐입니다 자신을 지키고 남을 지킬 수 있는 힘을 키우십시오 도와이가? 야하리 도시옵은 나의 조선이잖아 우도우 오야 루시각나소가 아냐 도와이 도와이 고기 다음 영상에서 만나요. 다음 영상에서 만나요.